안녕하세요. 여장 실시간 끼인 나혜림니 다이어트 좋아요 한 번씩만 부탁드려요. 나는 귀엽고 이쁘고 깜찍한데 좀 고민되네. 히히. 인주 언니도 귀여운 것 같은데 우리랑 같이 갈래? 인주 언니 왜 하엘 언니 놀려? 우리 언니 사악하고 나쁘지만 안 이상하거든? 인주 언니 진짜 실망이야. 그런 거로 따지면 안 돼. 그리고 왜 나한테 참나라고 해? 으앙, 나이리 뚫보. 으규. 근데 수분이 뭐야? 물 많이 마셔 물 빠지니까? 말이 안 되잖아. 똑똑한 하엘 언니한테 물어볼 거야. 흥. 우와, 하엘 언니랑 완전 똑같게 말하잖아. 얼굴도 똑같게 생겼겠다. 히히. 근데 나는 라떼 안 먹어봤는데. 나 욕 안 했는데. 욕은 나쁜 건데. 언니, 인주 언니랑 밥 먹잖아. 일단, 알았어. 안녕하세요. 하리버분들 나일이에요. 제가 이번 주에 생일인데 엄마랑 다엘 언니가 선물 사준다고 해서 신났는데 하엘 언니가 안 사준다고 해서 삐졌어요. 그래서 저도 하엘 언니 다음에 생일 선물 안 줄 거예요. 그리고 하엘 언니 말도 안 들을 거예요. 킥킥. 복수야 하엘 언니. 그런데 지금 유튜브 보고 있는데 꿀잼이네요. 히히. 근데 하엘 언니 영상은 재미없어요. 내일 유치원 가기 싫은데. 그런데 옆에서 하엘 언니가 그러는데 아무 말 대잔치 하는 것 같다는데 아무 말 대잔치가 뭐예요? 그리고 저는 인주 언니랑 싸우기 싫었는데 어쩔 수 없이 녹음한 거예요. 저는 인주 언니가 좋아요. 저는 싫어요. 고양이? 모르는데 왜?
안 했어. 진짜 뭐지? 우와, 완전 귀여운 고양이잖아. 고양이겠네? 이응, 시옷, 니은? 자세히는 모르겠는데 아까 하일 언니가 고양이님이라 뒷담하고 저격했다고 그랬는데 그분 사진 보여준다고 했는데 귀여운 고양이 사진만 보여주고 낄낄거리면서 나갔어. 낄낄. 결론. 그 언니의 그 동생이다. 하리부분들, 저 엄마가 아이패드 그만하라고 했는데 실시간 켜고 싶어서 엄마 몰래 실시간도 켰어요. 물폰이라서 화면도 어둡고 목소리도 작아요. 들켜라. 아, 말하지 마. 왜 하필 이때 하리 언니가 오는 거지? 하리 언니. 떡볶이 맞지? 돼지 언니. 언니가 좀 사먹으라고 그래. 엄마한테 말하라고. 말하라고! 엄마.